ఓకే అండి శాంతి గారు. టుమారో గివేకి 5కి రండి. 100 లైక్ 100 కామెంట్స్ కంపల్సరీ వస్తేనే తీస్తానండి. వస్తాయి నాకు తెలుసు. 100 లైక్ 100 నా సబ్స్క్రైబర్స్ 500 ఉన్నారు. 100 లైక్ 100 కామెంట్స్ ఈవినింగ్ 5కి గివే తీస్తామండి విన్నర్. వీడియోకి మాత్రం అప్లోడ్ అయినాక కామెంట్ చేయండి. వీడియో అప్లోడ్ అయినాక కామెంట్ లైక్ చేయండి. తీస్తేనే గివేకి శాంక్షన్ అవుతుంది అనేది దానిలో విన్నర్కి అప్లై అవుతుంది. కామెంట్స్ లైక్ ఛానల్ సబ్స్క్రైబ్ 3 ఉండాలండి. గివేలో విన్నర్ తీసేటప్పుడు ఉంటే మీ ఛానల్ వస్తుంది. ఎవరిదైనా వస్తే వాళ్ళది అండి, మనం ఏం చేయలేము. లైవ్లో మీ ముందరే తీస్తాము. ఎవరికి వస్తే వాళ్ళకి ఇస్తామండి. ఆల్రెడీ 2 అయిపోయాయండి గివే. మా 3 గివే. ఇది పెద్ద నెక్లెసే గివేకి పెట్టానండి.